ఇప్పుడే చూశాను దశ మధుసూదన్ రెడ్డి గారు, నేను ఒకరిని మాట్లాడితే 15 మంది మంత్రులు మాట్లాడుతున్నారు. మాట్లాడి పర్వాలా, ఏమి చేయలేరు. మీరు 151 మందిని నేను ఫేస్ చేయగలుగుతా. నా వయసు గురించి మాట్లాడుతున్నారు. నా వయసు ఏం బాధ లేదు. ఎవరు కూడా దశ పదే వయసు గురించి మాట్లాడుతున్నారు. నేను నా వయసు ఎంతున్నా 25 సంవత్సరాల కుర్రవాళ్ళకి ఆలోచనలు ఉంటాయి. ఆలోచనలు ఉండే వ్యక్తిని నేను. ప్రోగ్రెస్ ఐడియాస్ ఉండే వ్యక్తిని. ఏం బాధ లేదు. మీకు సవాలు విసురుతున్నా. మళ్ళీ రాష్ట్రాన్ని రైట్ ట్రాక్ లో పెట్టే వరకు నేను నిద్రపోకుండా పనిచేసి నా నిజాయితీ నిరూపించుకుంటాను తప్ప మీ మారికి ఎన్నికమయ్యే సమస్య లేదు. ఈ రోజు నేను గట్టిగా అడిగితే మీ ముఖ్యమంత్రి బయట వచ్చి ఏమన్నాడండి, నేను పేపర్లు ఇస్తానని నేను కూడా సంతోషపడేవాడిని. ఏమంటాడు, సాక్షి మీ పేపరా? ఏమన్నారు సాక్షిని? ఏమన్నారు మీ ముఖ్యమంత్రి? రికార్డు చూడండి. మీ పాంప్లెట్టా? మా పాంప్లెట్ అయితే మీరు చెప్పారు మీ సాక్షి గురించి. ఏమని నమ్మము, నేనే నమ్మనన్నాడు. మీకే నమ్మకం లేకపోతే ప్రజలకేమో నమ్మకం ఉంటుంది ఈ పేపర్ మీద. జగన్మోహన్ రెడ్డి ఆ విషయం మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది అధ్యక్ష. కాబట్టి వీళ్ళు అనుకుంటున్నారు అధ్యక్ష, నేను ఒకటే చెప్తున్నాను అధ్యక్ష, మీరు ఈ హౌస్ లో 50 మంది మూకమ్ముడిగా దాడి చేస్తే మేమేదో భయపడతాం అనుకున్నాం. మీరు 50 కాదు 150 మంది మూకముడిగా దాడి చేసినా నిలబడుకునే శక్తి ఈ తెలుగుదేశానికి ఉంది. కానీ వదిలిపెట్టే సమస్య లేదు. ప్రజల కోసం ఆహాహా కాదు, ఓహో కాదయ్యా, అన్నిటి చెప్తున్న సమాధానం. మీ 150 మందికి సమాధానం చెప్తా. ఒకరికి కాదు, సవాలు చెప్తున్నా. ఎన్నోసార్లు చూశాను. కాబట్టి అధ్యక్ష, ఏదో వీళ్ళు మైండ్ గేమ్ ఆడాలనుకుంటే మీ మైండ్ గేమ్ నా దగ్గర చాలా గుర్తుపెట్టుకోండి. మీ జగన్మోహన్ రెడ్డి గారు మైండ్ గేమ్ ఆడడంలో ఎక్స్పర్ట్. ఆయన అనుకుంటున్నాడు ఎవరితో ఆడతారు మీరు మైండ్ గేమ్ ఏంటి? నేను వస్తే వర్షాలు పడవంట. ఫైనాన్స్ మినిస్టర్ చెప్తున్నా, నేను వస్తే వర్షాలు పడవు. మీ జగన్మోహన్ రెడ్డి వస్తే వర్షాలు పడతాయి. ఎందుకంటే ఆయనతో కూడా వరుణ దేవుని కూడా జైలు తీసుకుపోతామని భయంతో వర్షాలు పడతాయి. ఏముందంటే మీకు వెనక ఉందా? మీకు ఏం మాట్లాడతారు మీరు? మర్యాద అనేది ఇచ్చి పుచ్చుకుంటే మర్యాద, ఇష్టానుసారంగా మాట్లాడితే మర్యాద కాదు. ఆ విషయం మీరు గుర్తుపెట్టుకోవాలి. జైలు తీసుకుపోతారు, భయం, అందుకే భయం. జైలు తీసుకుపోతుంది ఏంటది? Please sit down. రాంబాబు గారు, రాంబాబు గారు చెప్పండి. ఒక్క నిమిషం రాంబాబు గారు చెప్పండి. అధ్యక్ష ఒక నిమిషం అధ్యక్ష అధ్యక్ష ఉదయం నుంచి నేను చూస్తున్నా చంద్రబాబు నాయుడు గారు ఏదో తేడా కనిపిస్తుంది అధ్యక్ష. ఆగండి, మాట్లాడే వాళ్ళుగా. చంద్రబాబు నాయుడు గారు రెచ్చగొట్టే కార్యక్రమం చేస్తున్నారు. నేను ఇందాక కూడా చూశాను. ఆగండి బాబు, తొందరపడతారేంటి? మాట్లాడినివ్వండి. ఆయన ఉదయం కూడా ముఖ్యమంత్రి గారిని చూసి లే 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 ఏంది నాకు అర్థం కాల. మొన్న వారి మీదకి అలాగే వచ్చారు. ఇవాళ అనండి సార్, మాట్లాడండి. మీరు మాట్లాడి వచ్చి ఆగండి సార్, మీరు ఆగాలిగా. అచ్చెన్నాయుడు గారు బెదిరిస్తారు, నాకు అర్థం కాదు అధ్యక్ష. ఇక్కడ నేను ఉదయం నుంచి గమనిస్తున్నాం అధ్యక్ష. వారు చాలా స్పీడ్గా మాట్లాడుతున్నారు. వారు నిజంగా వీరికి 25 ఏళ్ల వయసులాగా వీరు ప్రవర్తిస్తున్నారు. వీరి అబ్బాయి ఏమో 70 ఏళ్ళలాగా ప్రవర్తిస్తున్నారు. నాకేంటో అర్థం కానటువంటి వ్యవహారం ఇది. వారు ఎందుకు ఇలా ఆగండి సార్. అరే ఏమిటి నాకు అర్థం కాదు. అరే మీరు మాట్లాడేది ఏంటండి సార్? అధ్యక్ష నేను ఒక మాట మాట్లాడుతున్నాను. నన్ను మాట్లాడిస్తారా మాట్లాడినవరా? తర్వాత మీరు మాట్లాడండి. నన్ను మాట్లాడిస్తారా మాట్లాడినవరా? సరే అవసరం
అధ్యక్ష వీరు ఈ రకంగా గొడవ చేస్తూ అలా అధ్యక్ష ఇదిగో రామానాయుడు గారు కూర్చోండి. రామానాయుడు గారు రామానాయుడు గారు అధ్యక్ష వారిని కూర్చోమనండి సార్. అధ్యక్ష వారిని కూర్చోమనండి. కూర్చోండి అధ్యక్ష. రామానాయుడు గారిని కూర్చోమనండి. ఇప్పుడు మీరు అనేక సార్లు ప్రతిపక్ష నాయకులకి అవకాశం ఇచ్చారు. అనేక సార్లు వారు చాలా విషయాలు చెప్పారు. దాని మీద కూడా వేచి చూపించారు. వినండి సార్. అరే మధ్యలో మ్యూజిక్లు పెడితే ఏం మాట్లాడాలి నాకు అర్థం కాలేదు. నాకు చాలా బాగా నచ్చారు ఇవాళ ఎవరు ప్రధాన ప్రతిపక్ష నాయకులు. ఎందుకంటే అబద్ధాలను అసత్యాలను చాలా సునాయాసంగా చెప్పేటటువంటి కార్యక్రమంలో వీరిని మించిన దిట్ట నాకు ఇంతవరకు ఎవరు కనిపించలేదు. ఒక్కటిగా అరే మీరు ఆగనే మాట్లాడేవారు కదా. ఇంతకు ముందు చేసినటువంటి వాగ్దానాలు మీరు నెరవేర్చలేదు అంటే వారి కోపం వచ్చేసింది. ఉదయం కూడా అదే విషయం కోపం వచ్చింది. నిజంగా వారు 70 ఏళ్ల పైచిలకు వారు చాలా చకచక ఆలోచిస్తుంది. మా సభానాయకులు ఏమన్నారండి, మీ ఈనాడు పత్రికలో మీకు పాంప్లెట్ గా ఉన్నటువంటి పత్రికలో కూడా మా అడ్వర్టైజ్మెంట్ వస్తుందంటే సాక్షి గురించి మీరేమన్నారు, సాక్షి మా పత్రిక అన్నారా అంటే 70 ఏళ్ళ మతిమరుపు కాదా ఇది నేను అడుగుతా ఉన్నా. ఇంతకుముందు మాట్లాడింది ఆయన ఈనాడు పోయి సాక్షి అని 15 సార్లు అంటే మీరు 70 ఏళ్ల వయసులో ప్రవర్తిస్తున్నారా లేక 25 ఏళ్ల వయసులాగా ప్రవర్తిస్తున్నారా ఒకసారి ఆలోచన చేయాల్సినటువంటి అవసరం ఉంది అధ్యక్ష. ఇక్కడ నేను మా సభ్యులందరికీ అధ్యక్ష ఈయంతో మాకు చాలా ఇబ్బందికరంగా ఉంది అధ్యక్ష. ఈ విషయాన్ని కూడా చెప్పాలి వీరితో. వారు చూడండి అధ్యక్ష, ఇది చూడండి. వీరు ఇక్కడ చంద్రబాబు నాయుడు గారి దగ్గర చేరి ఇదిగో చూడండి ఏ విధమైనటువంటి ఇలాంటి ఫోన్లన్నీ పెట్టి మమ్మల్ని ఇబ్బంది పెట్టే కార్యక్రమం చేస్తున్నారు. మేము ఇంతకు ముందు కూడా చెప్పాం. చూడండి ఇదిగో ఏంటండి నాకు అర్థం కాలేదు. మీరు ఆగండి. అదిగో ఇలా తిరిగి మాట్లాడండి. అలా నిలబడి మాట్లాడుతుంది. తిరిగి మాట్లాడచ్చు కదా. సభా సాంప్రదాయాలు పాటించుకోకుండా ఈ విధంగా మాట్లాడుతూ ఉంటే ఎలాగని నాకు అర్థం కాదు. సభా సాంప్రదాయాలు పాటించుకోకుండా మీరు కూర్చోండి. నేను మాట్లాడుతున్నాను. వారు మాట్లాడుకోకుండా లేచి అదే పనిగా మాట్లాడితే ఈ చెవుల్లో దూరుతారు. తిరిగి వచ్చి మాట్లాడకూడదు. ఏంటి మీ సాంప్రదాయాలు నాకు అర్థం కాలేదు. ఇది నేను అడుగు సభగా నడిపేటటువంటి కార్యక్రమం. సభను ఇంకో మాట్లాడతారు. నేను అడుగుతా ఉన్నా, జగన్మోహన్ రెడ్డి గారు జైలుకి వెళ్ళారనే మాట మాట్లాడుతున్నారు. వామదేవుణ్ణి కూడా జగన్మోహన్ రెడ్డి గారు జైలుకి తీసుకెళ్తారు అని అంటున్నారు. నేను అడుగుతా ఉన్నా, కేసు రిజిస్టర్ అయితే విచారణ జరుగుతుంటే నేరస్తులు అనుకుంటే అయ్యా చంద్రబాబు నాయుడు గారు తమ మీద కూడా డిస్ప్రపోర్షనేట్ ఆఫ్ ఎసెట్స్ కింద కేసు విచారణ జరుగుతుంది కదా, మీరు కూడా నేరస్తులేనా? సమాధానం చెప్పండి. మీరు నేరస్తులు కాదా? మీ మీద విచారణ జరుగుతుంటే మీరు నేరస్తులు కాదా? నేను ఒకటే ఇక్కడ మీ ద్వారా అధ్యక్ష మీ ద్వారా సభకందరికి కూడా మనవి చేస్తున్నా. మీ ద్వారా సభ అందరికీ కూడా నేను మనవి చేస్తున్నది ఒకటే అధ్యక్ష. వారు ఉదయం నుంచి రెచ్చగొట్టేటటువంటి కార్యక్రమం చేస్తున్నారు, సవాళ్లు విసురుతున్నారు. ఆ సవాలుకి సమాధానం కూడా చెప్పారు. అయ్యా ఇదిగో హెరిటేజ్ అనేది మీరు భాగస్వామిగా ఉన్నటువంటిది అని రికార్డు పరంగా నిరూపిస్తే రాజీనామా చేసి వెళ్ళండి. మీరు నిజంగా మాట మీద నిలబడేటటువంటి ధైర్యం దమ్ము ఉంటే మీరు రాజీనామా చేసి వెళ్ళండి. హెరిటేజ్ మీది, మీరు అమ్ముకుని దానిలో షేర్ పెట్టుకుని మీరు చేసుకుని వాళ్ళ నిండు సభలో అబద్ధాలు అనేటటువంటి ప్రచారం మీరు చేస్తున్నారు. ఉల్లి ధర గురించి మాట్లాడుతూ ఉంటే నేను అడుగుతా ఉన్న అధ్యక్ష, మీరు 5 సంవత్సరాల పాటు ఈ రాష్ట్రానికి గతంలో ముఖ్యమంత్రిగా చేశారు. వేసవి కాలంలో మజ్జిగ కొనటానికి పాలు కొనటానికి 100ల కోట్ల రూపాయలు హెరిటేజ్కి ఇచ్చిన మాట వాస్తవం కదండి. అలా ప్రభుత్వ సొమ్ముని హెరిటేజ్ ద్వారా మీరు లబ్ధి పొంది ఇవాళ 25 రూపాయలకు మేము ఇస్తుంటే మీరు కూడా హెరిటేజ్ ఇవ్వండి 25 రూపాయలకి ఇచ్చి మీ చిత్తశుద్ధిని నిరూపించుకునేటటువంటి కార్యక్రమం చేయకోకుండా అది హెరిటేజ్ మాది కాదు మేము దాచుకున్నాం హెరిటేజ్ అంటే మీరంతా ప్రకటన చేస్తూ మీరు ఆగనే అధ్యక్షాన్ని
తండూరు పవర్ కంపెనీ సందర్భం వచ్చేప్పుడు తండూరు పవర్ కంపెనీ గురించి చెప్తారు, మీ యువ నాయకుడి గురించి చెప్తారు. ఇలా అసత్యమైనటువంటి మాటలు. ఒకటికి రెండు సార్లు ఆగన్నయ్య మీరు అధ్యక్ష, ఒకటికి రెండు సార్లు అన్ని అబద్ధాలు ఆడేటటువంటి అసత్యాలను చెప్పేటటువంటి ప్రయత్నం చంద్రబాబు నాయుడు గారు కళ్ళు ఉరిమి చెప్పినా ఏం చెప్పినా నేను అడుగుతా ఉన్నా అధ్యక్ష. చంద్రబాబు నాయుడు గారు నిజంగానే ఇచ్చిన మాట నిలబెట్టుకున్నారు. రైతులకు సంబంధించినటువంటిది మరి ఆయన రైతు రుణమాఫీ కూడా ఆయన సక్రమంగా చేశాను, బంగారం కూడా ఇచ్చాను అంటున్నారు. మరి ఇస్తే మీకు 23 ఎందుకు వచ్చింది అధ్యక్ష? రైతులు ఎందుకు అధ్యక్ష? మీకు ఓటు కూడా వేయలేదు అధ్యక్ష. నేను ఇంకో మాట చెప్తున్నా, బాబు గారు రావాలి, జాబు కావాలంటే బాబు గారు రావాలి, జాబు కావాలంటే బాబు గారు రావాలి. 5 సంవత్సరాలు అయిన తర్వాత బాబు గారు పోతే తప్ప జాబు రావడానికి వీలు లేదు అని చెప్పి నిర్ణయించుకొని 4 లక్షల మంది ఉద్యోగాలు ఇచ్చినటువంటి ఘనత ఈ రాష్ట్ర ప్రభుత్వానికి కాదని అడుగుతా ఉన్నా అధ్యక్ష. ఇలా అబద్ధాలు చెప్పుకుంటూ అసత్యమైనటువంటి మాటలు చెప్పుకుంటూ ఉరుముకుంటూ జరిగిపోతే సరిపోయిందని నాకు అర్థం కాలేదు. నాకు నిజంగా చంద్రబాబు నాయుడు గారిని చూస్తే చాలా సంతోషం వేస్తుంది అధ్యక్ష. ఎందుకంటే ఎన్ని అబద్ధాలైనా చెప్పగలిగినటువంటి దిట్ట ఈ రాష్ట్రంలోనే కాదు ఈ దేశంలోనే ఉన్నటువంటి గొప్ప వ్యక్తి ఎవరైనా ఉన్నారంటే అది నారా చంద్రబాబు నాయుడు గారు. అసత్యాలను చెప్పుకుంటూనే పోతూ ఉంటారు. ఎన్ని చెప్పినా ఎన్ని వాస్తవాలు చెప్పినా నవ్వుతూనే ఉంటారు. ఇలా చూస్తే అని నవ్వుకుంటూ ఉంటారు. ఇది చాలా దుర్మార్గమైన పద్ధతుల్లో ఇవాళ వారు మాట్లాడుతున్నారు. నేను మనవి చేస్తున్నాను అధ్యక్ష, ఈ రైతు భరోసా విషయంలో ప్రభుత్వం ఏదైతే చెప్పిందో అది చేసి నిరూపించినటువంటి సందర్భాన్ని చూసి ఓర్వలేక వారు అసూయతో మాట్లాడుతున్నటువంటి మాటలు నేను మనవి చేస్తున్న అధ్యక్ష. ఇంతసేపు చర్చ జరగవలసిన అవసరం లేదు అధ్యక్ష. వారు చెప్పాల్సిందేదో వారు చెప్పాలి. అవతల మంత్రులు చెప్పారు, దీన్ని పొడిగించవలసిన అవసరం లేదు, చెప్పాల్సిందో చెప్పేసి క్లోజ్ చేయడానికి మీరు చేయాలి అని చెప్పి నేను ఈ సందర్భంగా కోరుతున్నాను అధ్యక్ష.